자 오늘은 우리 아이들과 함께 집짓기 놀이를 한번 해볼게요 자 집을 지으려면 어떤 게 필요하지? 망치도 필요하고 톱도 필요하고 또 드릴도 필요하고 또 집을 다 지은 다음에는 예쁜 색깔로 칠을 해야 돼 그래서 페인트솔도 필요하단다 자 혹시 집에 이런 리듬스틱 있으시면 리듬스틱으로 같이 해보시면 더 재미있고요 리듬스틱 없으시면 그냥 손으로 하셔도 괜찮으세요 자 리듬스틱이 있다고 했을 땐 우리 망치질 어떻게 할까요? 이렇게 물론 리듬스틱 가지고 계시면 이렇게도 할 수 있지만 조금 아이들이 다칠 수도 있어서 손을 다칠 수도 있어서 이렇게 놓고 랩 랩 랩 이렇게 두드려 보시고요 와 톱질도 해볼까? 쓱싹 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 자 드릴로 구멍도 들어야 돼 두루룩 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 그 다음에 페인트 브러쉬로 우리 예쁜 색도 칠할 거야 쓱싹 쓱싹 이렇게 한번 해보고 또 만약에 이런 리듬스틱이 없는 경우에는 손으로 랩 랩 랩 이렇게 망치질하고 또 쓱싹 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 그 다음에 드릴은 그냥 두루룩 두루룩 그 다음에 페인트 브러쉬로 이렇게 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 하면서 아이들과 Build Myself A House라는 킨더미찍의 재미있는 노래로 집짓기 놀이 한번 같이 해볼게요 I'm gonna get me a hammer I'm gonna get me a hammer I'm gonna get me a hammer I'll build myself a house I'm gonna get me a song 톱질 쓱싹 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 I'm gonna get me a hammer 어? 구멍을 뚫어야 돼 두루룩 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 I'm gonna get me a drill 두루룩 두루룩 I'm gonna get me a hammer 와 이제 집을 예쁘게 칠해볼까? 쓱싹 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 I'm gonna get me a hammer 쓱싹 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 I'm gonna get me a hammer 쓱싹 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 I'll build myself a house Yes, build myself a house I'm gonna build myself a house 자 즐거운 집집기 놀이 킨더미지과 한번 해보시기 바랍니다